우리 집 냉장고 내부 별거 없다. 먹을 거라고니 이거 하나. 냉동실 속초 명물 전통 온명란. 냉장실이다. 참기름, 밀가루 조금, 화선정 멸치 액젓, 그리고 다 떨어진 딸기잼. 이거는 견과류다. 견과류. 먹을 게 없다. 순 양념장들, 뭐 고추장 이런 거. 이거는 고춧가루. 뭐야 이거? 아휴, 이건 된장. 다시다. 조미료. 단무지. 아이고, 이러니 집에서 뭘 먹을 기분이 나나. 간장. 이거는 강아지 거다. 에휴. 오늘도 뭐 라면이나 끓여 먹어야 되나? 나가서 뭐 사 먹어야 되나?